ఏం చేస్తున్నావు? దేన్ని పెట్టి క్లీన్ చేస్తున్నావు? దేన్ని? అదేంటి అంటున్నా. దంచేది క్లీన్ చేస్తున్నావు. దేంతో క్లీన్ చేస్తున్నావు? సోప్తో క్లీన్ చేస్తున్నావా? ఎందుకు క్లీన్ చేయటం? నీట్గా ఉంది కదా. వైట్గా ఉంటే నీట్గా ఉందనే కదా. అది బ్లాక్ ఉంటే మంచిది. బ్లాక్ గోల్డ్ ఇంతకుముందు బ్లాక్ గోల్డ్ కదా. అవునా? మంచిగా ఉంది కదా. ఇప్పుడైతే చెప్పు. ఇప్పుడు అందుకని సోప్ పెట్టి క్లీన్ చేస్తున్నావా? ఎంతసేపు క్లీన్ చేస్తావు అట్లా? చాలాసేపు క్లీన్ చేస్తావా? పనేం లేదా నీకు? ఇంకా నీకు పనేం లేదా? ఈ పని చేస్తున్నావు? స్కూల్ లేదా? ఆడుకోవడం పని కూడా అయిపోయింది. అందుకని ఇది చేస్తున్నావా? ఈ పని కష్టంగా ఉంటుంది. అందుకని నువ్వు చేస్తున్నావా? నాకు కష్టంగా ఉంటుందని నువ్వు చేస్తున్నావా? ఇటు తిరుగు. తననా ఇంకొంచెం? మీ నాన్న అడుగు పోయిస్తాడట. అరే భలే తెల్లగా వచ్చేసిందిరా. సోప్తో రుద్దేలేక నీట్గా వచ్చింది. బాగా రుద్దామమ్మా. నీకెవరు నేర్పించారు? నువ్వే నేర్చుకున్నావా క్లీన్ చేయటము? ఓకే. దేనికి క్లీన్ చేస్తున్నావు? తలపైకి ఎత్తు ఒకసారి. స్మైల్. బాయ్ బాయ్ చెప్పు. బాయ్.